ดีจ้าพี่น้อง มาเนาะจ้า มากินข้าวนำกันเนาะจ้า มื้อนี้พิมพ์ต้มไข่พะโล้เนาะจ้า หมูนุ่มดีดีแซ่บเนาะจ้า มากินนำกันเด้อจ้าพี่น้อง เมนูนี้อาจจะเพิ่มอ้วนจักหน่อยเนาะจ้า ไขมันเพียบจ้ะพี่น้อง แต่แซ่บจ้า บ่มีเต้าหู้ เฮากะเฮ็ดกินได้คือกันเนาะจ้าพี่น้อง อยู่ต่างแดน อาจจะหายากแหน่จักหน่อยจ้า ขอบคุณสำหรับเพื่อนๆ ทุกคนที่เข้ามารับชมมาให้กำลังใจเนาะจ้า ถ้าถูกใจก็อย่าลืมกดติดตาม กดกระดิ่งแจ้งเตือนไว้พร้อม เพื่อสิบ่ได้พลาดคลิปใหม่ๆ ของพิมพ์สำหรับมื้อนี้ สวัสดีจ้า